ఈ చలికాలంలో మీ పిల్లలను జలుబు, దగ్గు, ఇన్ఫెక్షన్ నుంచి కాపాడుకోవడానికి ఎటువంటి జాగ్రత్తలు తీసుకోవాలి అనే దాని గురించి ఈ వీడియోలో చెప్తాను. సో ఫస్ట్ మనం రోజు బాగా రద్దీ ప్రాంతాలు అంటే మార్కెట్, సూపర్ మార్కెట్, రైల్వే స్టేషన్, గుళ్ళు, హాస్పిటల్స్ ఇలాంటి వాటికి వెళ్తూ ఉంటాం. అక్కడ చాలామందికి అనేక రకాలైన జలుబు, దగ్గులు, వ్యాధులు ఉండొచ్చు. అలాంటి ప్రాంతంలో కనుక వెళ్ళినప్పుడు వాళ్ళ నుంచి మనకి శ్వాసకోశ సంబంధించిన వ్యాధులు ఇవన్నీ వచ్చే అవకాశం ఉంది. సో అప్పుడు మనము తప్పకుండా మాస్క్ ధరించి అలాంటి ప్లేసెస్కి వెళ్తే వాళ్ళ నుంచి మనకి రాకుండా నివారించుకో. అలాగే బయట నుంచి ఇంటికి వచ్చిన తర్వాత శుభ్రంగా చేతులు సోప్ వేసుకొని శుభ్రంగా కడుక్కోండి. ఆ వైరస్ బ్యాక్టీరియా మనకు అంటుకోకుండా చూసుకోవచ్చు. సో రెండవది, ఒకవేళ మనకి గనక జలుబు, దగ్గు గనక ఉంటే మన పిల్లలకి రాకూడదు అంటే మనం మాస్క్ ధరించి మనం తరచుగా చేతులు కనుక కడుక్కుంటూ ఉంటే సో వాళ్ళని తాకినప్పుడు ఆ జలుబు, దగ్గు అనేది వాళ్ళకి అంటుకోకుండా చూసుకోవచ్చు. జలుబు, దగ్గు ద్వారా వచ్చే వైరస్లు, బ్యాక్టీరియాలు ఈ ఎలా ఒకరి నుంచి ఒకరికి వెళ్తాయంటే బొమ్మలు, టాయ్స్, పెన్సిల్స్, పెన్స్, బెడ్షీట్స్, పిల్లోస్, టవల్స్, ఇంకా వాటర్ బాటిల్స్, గ్లాసులు ఇవన్నీ బాలేని పిల్లలు అంటే జలుబు, దగ్గు ఉన్న పిల్లలు కానీ తాకి నార్మల్గా ఉండే పిల్లలు వాటిని తాకితే వాటి మీద ఉండే బ్యాక్టీరియా వాళ్ళకు కూడా వచ్చి వాళ్ళకు కూడా దగ్గు, జలుబు అనే వచ్చే అవకాశం ఉంటుంది. సో వీటిని మీరు తరచూ శుభ్రం చేసుకోవాల్సిన అవసరం ఎంతైనా ఉన్నది. నాలుగవది ఏంటి అంటే ఒకవేళ మన పిల్లలకి కానీ దగ్గు, జలుబు అంటే మెడికల్ షాప్కి వెళ్ళేసి యాంటీబయాటిక్స్ తీసుకొని లేదా వేరే మా ఫ్రెండ్ వాళ్ళ పిల్లలకి డాక్టర్ ఏదో రాసిచ్చాడు యాంటీబయాటిక్ మన పిల్లలకి కూడా అదే వేసేస్తామని వేశారనుకోండి. సో వాళ్ళకు వచ్చింది వేరు, మీ పిల్లలకి వచ్చింది వేరు. వాళ్ళకి డాక్టర్ చూసి అది బ్యాక్టీరియా వల్ల వచ్చిందో వైరస్ వల్ల వచ్చిందో చూసుకొని ఆ యాంటీబయాటిక్స్ అనేవి రాశారు. మీ పిల్లలకి కూడా అదే కానీ వాడితే సో ఈ వైరస్కి ఈ యాంటీబయాటిక్స్ వేయడం వల్ల ఎటువంటి ఉపయోగం ఉండదు. సో అప్పుడు కానీ మీరు కానీ యాంటీబయాటిక్స్ వాడేస్తే సో ఆ యాంటీబయాటిక్స్ అనేవి ఫ్యూచర్లో పనిచేయకపోవచ్చు. సో యాంటీబయాటిక్ రెసిస్టెన్స్ అనేది వస్తుంది. సో మెడికల్ షాపులకి వెళ్ళి యాంటీబయాటిక్స్ ఏదో ఒక యాంటీబయాటిక్స్ కొనుక్కొని వేసుకోవద్దు. అలాగే డాక్టర్స్ ప్రిస్క్రిప్షన్ లేకుండా ఏ యాంటీబయాటిక్స్ అనేది వాడద్దు. డాక్టర్ దగ్గరికి వెళ్ళి సార్ యాంటీబయాటిక్స్ ఇవ్వండి, మా బాబుకి జలుబు, దగ్గు ఉంది కదా, యాంటీబయాటిక్స్ ఇస్తే తగ్గిపోద్ది కదా అనేసి వాళ్ళని ఫోర్స్ చేయదు. సో ఒకవేళ దగ్గు, జలుబు వస్తే కొందరికి శ్వాస తీసుకోవడం ఇబ్బంది కూడా మొదలవుతుంది. శ్వాస తీసుకోవడం ఇబ్బంది అంటే ఏంటి అంటే ఫాస్ట్గా బ్రీతింగ్ చేయడం. మీకు కనుక మీ పిల్లలు కనుక శ్వాస నార్మల్ కంటే ఎక్కువ తీసుకుంటున్నట్లయితే అలాగే హై ఫీవర్ 102, 103, 101 ఫారెన్హీట్ కనుక వస్తూ ఉంటే ఇంకా ఏమీ తినకపోవడం, వాంతులు అవ్వడం, డల్గా ఉండడం, సిక్గా ఉండడం, ఇంకా ఎక్కువ దగ్గు ఇలాంటివి కనుక ఉంటే మీ దగ్గరలోని డాక్టర్కి చూపించవలసి ఉంటుంది. ఎందుకంటే ఇవన్నీ డేంజర్ సైన్స్, నిమోనియా అయి ఉండొచ్చు. సో అలాంటప్పుడు కానీ మీ డాక్టర్ కానీ చూస్తే అది ఏంటి అని చూసి దానికి ఏమేమి అయి ఉండొచ్చు అనే దాన్ని బట్టి దానికి ట్రీట్మెంట్ అనేది ఉంటుంది. వ్యాక్సినేషన్ పుట్టినప్పటి నుంచి ఇప్పటి వరకు వ్యాక్సినేషన్ షెడ్యూల్ ప్రకారం అన్నీ వేయించాలి. ఒకవేళ మీ పిల్లవానికి లేకపోతే పాపకి ఈ వ్యాక్సినేషన్ అనేది కానీ మిస్ అయి ఉన్నా, ఇర్రెగ్యులర్ అయి ఉన్నా, మొత్తం ఆపేసి ఉన్నా కానీ మీ దగ్గరలోని చిన్నపిల్లల డాక్టర్ కానీ కలిస్తే ఏ వ్యాక్సిన్స్ వేసుకోవాలి అనే దాని గురించి చెప్తారు. ముఖ్యంగా ఈ శ్వాసకోశ ఇబ్బందుల గురించి అయితే నిమోనియా రాకుండా